บาดนี้ เมื่อสมาธิก็ต้องเข้าใจอีก บ่แม่นท่านั่ง โดยบ่ได้ผูกขาดโดยการนั่ง การยืน การเดิน การนอน คำว่าสมาธิ สมาธิคือการประคองความรู้สึกตัวเอง เข้าใจบ่ ประคองความรู้สึกตัวเอง ไม่ให้ออกไปรักใครเกลียดใคร พอใจกับไม่พอใจ นี่เรียกว่าคำว่าสมาธิ แปลว่าจั่งซี้ เป็นความรู้สึกนี่ บ่อยากแปลว่าเป็นความรู้สึกนี่เด้อ อันนั้นมันเป็นชื่อมันดอก อันพากันท่องเอาอยู่นั่นน่ะ วิตกวิจารปีติ อันมันเป็นชื่อฌาน อันฌาน สมาธินี่ จิตตั้งมั่นแบบใด ในความสงบ ขณิกสมาธิ อุปจารสมาธิ อัปปนาสมาธิ เป็นชื่อของมัน แต่ว่ารู้ความรู้สึกในขณิกะบ่ รู้ความรู้สึกในอุปจาระบ่ รู้ความรู้สึกในอัปปนาบ่ นี่มันต้องรู้แบบนี้ บ่แม่นรู้ท่อง ขณิกสมาธิ เอาบอกอารมณ์มา บอกความรู้สึกมา นั่น มันมีแต่ว่ากันซื่อๆ บาดนี้ฌานที่ 1 2 3 4 ฮู้จักอยู่บ่ วิตก วิจาร ปีติ สุข เอกัคคตา มันคือจั่งใด บอกความรู้สึกได้บ่ ฌานที่ 2 ปีติ สุข เอกัคคตา ฌานที่ 3 เป็นผู้เสวยความสุขแห่งนามกายนี่ ปลื้มอยู่ จิตอยู่จั่งซั่น บอกความรู้สึกมา ฌานที่ 4 ตัดดับเบิดโลกแล้ว เนี่ย บอกมา บ่แม่นไปท่องมาใส่กัน บ่แม่นท่อง นั่นแหละ จั่งว่านักปฏิบัติทั้งหลายต้องอาศัยการเข้าไปหาประสบการณ์ในป่า ในเขา ในถ้ำ ในผา ในป่าช้า เงื้อมผา โคนต้นไม้เด้ เพื่อสิทดสอบหยัง ทดสอบความรู้สึกของตัวเองที่พอใจกับไม่พอใจเท่านั้นเด้ สมมุติว่าเฮาเข้าไปอยู่ในป่าช้านี่ ความรู้สึกย้านผีมันเว้ากับเจ้าของแล้ว โอ้ย ผีอยู่หั่น ผีอยู่นี่ สั่นดึนๆ ดันๆ ความรู้สึกนี่คือความรู้สึกไม่พอใจ เนี่ย มันคิดปรุงแต่งไปแล้ว เฮ็ดจั่งใดสิดับความคิดปรุงแต่งตัวนี้ ก่อนสิเกิดความรู้สึก ความคิดเกิดก่อน ความคิดเกิดก่อน เกิดจากไส เกิดจากสัญญาคือความจำ เขาว่าผีอยู่หั่นเด้อ บ่ทันได้ไปอยู่ มันคิดไว้ล่ะ เห็นบ่ จำมาจากไส จำว่าผีอยู่หั่นเด้อ แล้วก็ปรุงแต่งไปเด้อ โดยเฉพาะตาสิน ย้านผีนั่น เขาว่าผีอยู่กกหยัง ผีอยู่กกบกบ่ ผีอยู่กกค้อบ่ พุ้น ย้านไว้แต่อยู่ในบ้าน ย้านตั้งแต่ขึ้นรถแท้ๆ ก็ยังย้านแหมเนาะ คิดไว้แล้ว ห้อยโอนโซนอยู่หั่น ห้อยโอนเตนอยู่นี่ คิดไว้แล้ว เฮ็ดจั่งใดเฮาสิหยุดตัวนี้ได้นะ ฉะนั้นเฮาก็เลยต้องอาศัยอานาปานสติ คือลมหายใจเข้า ลมหายใจออก เฮ็ดอยู่จั่งซี้แหละ เลยเอิ้นว่าเฮาสิดับความคิด แต่ว่ามีทั้งหายใจเข้า ทั้งหายใจออก พร้อมกัน ทั้งคิดเรื่องผีนะ บัดนี้เฮ็ดจั่งใดมันสิหยุดได้ ก็เลยต้องสร้างฐานที่ตั้งแห่งความรู้สึก สร้างขึ้นมาตัวนี้ เลยเอิ้นว่าเอาอาการปีตินี่มาไว้ตรงกลางระหว่างหน้าผาก ถ้ามันหยุด